왔거든요. 저거 진짜. 아니, 살짝 돌리면서. 다 왔어. 지금 다 왔어. 팔. 자, 제발. 흔들지 마. 내 팔이 없다 생각하고 빼야 돼요. 안 돼, 안 돼. 바로 엎드리셔야 되는데, 그죠? 쑥 빼야 돼, 쑥. 이 장난감 가지고 놀아볼까? 하루? 어때? 응? 하루 장난감. 이건 나중에 너 크면 주려고 했던 건데. 크면은요? 뭘요? 아, 독특하다, 독특해. 저털이 아이고. 뭔데? 매일 만져요. 진짜 형탁 아빠가 연예계 유명한 장난감 덕후시잖아요. 네. 대한민국 최고 덕후죠. 예. 근데 하루랑 가지고 놀 장난감 과연 뭘까요? 하루를 위해서 몇 년 전에 준비했습니다. 네? 하루야, 이거 어때? 이거 어때? 하루. 옵티머스 프라임이야. 이거 봐봐. 옵티머스 프라임. 저걸 알아요? 옵티머스 프라임. 우와! 진짜 돼요? 우와! 이거 어때? 이거 어때? 하루. 사실 이거 하루 태어나기 전에 엄마 만나기 전에 산 건데 이제 하루 생각하면서 샀거든? 하루 주려고. 아니 하루가 6개월인데 뭘 하루를 생각하면서 엄마 만나기 전에 샀는데. 아니, 이게 옛날에는 나 혼자 가지고 놀았는데 이제 아들하고 같이 가지고 놀 수 있어. 진짜. 너무 좋아. 하루야. 잘 봐. 보여줄게. 저 진짜 변신하나요 근데? 변신. 나 처음 봐. 나도 사고 얼굴 넘어. 저 엄청 좋아하거든요. 저 저런 걸 좋아해요? 옵티머스 프라임을 좋아해요 제가. 좋아하세요? 아니 언니가 보니까 언니도 약간 애기가 좋아하는 줄 알았더니. 덕후 기질이 아까 있었네. 도깨비도 좋아하고 막. 아이고 하루 어때요? 근데 하루가 봐. 하루야. 어때요? 하루 어때요? 하루가. 돌려서 하루 쪽으로 아 좋아할 것 같은데. 어떤 액션을 보여줄까, 하루야? 응? 그랜드 어퍼 어때? 그랜드 어퍼. 저런 것도 돼? 그랜드 어퍼. 우와 신세계다. 멋있다. 그랜드 어퍼. 어퍼. 싫다는 거죠? 아우 싫대요. 그래, 저렇게 오빠. 바로 떠내가. 무서운 거죠. 아직은 받아들이기에는 조금 왜 울지? 이 말해서 그런가? 히어로 포즈 해볼게, 히어로 포즈. 히어로 포즈 해볼게, 히어로 포즈. 우와. 너 진짜 저거 탐난다. 우와. 그래. 싫다고? 무서운 거죠? 싫대요. 아빠 술은 누나. 아유. 아직까지 장난감은 아닌가 보다. 그지? 응? 우리 하루. 조금만 더 크면 좋아할 것 같은데. 그런데 엄청 좋아할 텐데. 네가 관심을 안 가져줘서. 얘기하세요, 아빠. 네가 관심을 안 가져줘서 아빠는 참 좋다. 아니, 뭐 다 줄 거라면서요. 아직까지 내 거야. 관심 가지면 다 줘야죠. 관심을 안 갖길. 다 줄 수 있지만 애기가 싫다면 뭐 굳이. 무슨 그런까지는 없잖아요. 무슨 그런까지. 다 애기 있구나. 네. 이게 뭐지? 이게 뭐예요? 엄청 꼼꼼하게. 예, 굉장히 그 꼼꼼하고 계획적이라 저하고는 완전히 정반대의 성격을 갖고 있습니다. 애기 눈을 계속 많이 봐달라고. 이런 말들이 너무 이쁘잖아. 사야가 그래. 그런 말들을 가끔 한 번씩 하면, 우와, 내가 생각지 못한 참 좋은 사람이랑 결혼했다라는 아이고, 생각이 아이고, 들어요. 맞아요. 그런 작은 거 하나하나. 그리고 또 편지에 그림을 그렇게 또 그려요. 너무 귀엽게 진짜 그려요. 잘 그려요. 예, 그림 잘 그려.
그 그림 보면 또 따뜻해지고 둘이 잘 만났네. 잘 참 만났어. 좋습니다. 제가 상처가 많다 보니까 형도 마찬가지고요. 형이 도와주셨잖아요. 아유, 아유. 그 상처가 많아서 진짜 죽고 싶을 만큼 힘들 때 산소호흡기를 달아준 여자라고 생각하거든요. 예, 근데 산소호흡기까지 달아주고 제가 숨 쉬고 살만하니까 이제 저한테 삶의 영양제 하루를 낳아준 것 같아요. 그래서 지금 하루하루를 정말 이제 나이는 먹지만 오히려 반대로 마음과 정신은 더 좋아지는 아, 정말 지금 그런 너무 잘했어요. 너무 잘했어. 아유, 예. 감사합니다. 정말. 아, 첫 번째 할 일. 이유식 먹이기. 오케이. 이제 우리 하루가 이유식을 해요. 왜요? 아, 저게 문제예요. 아, 하나도 안 보여. 그래. 아, 저게 문제예요. 야, 저거 자고 글씨가. 네. 아니, 그럼 뭐, 나이가 이렇게 놓아놓은 사람은 아이를 낳을 수가 없는 건가요? 그럼. 안경 써야지. 그래서 맞춘 거란다. 그, 뭐, 노안이죠. 뭐, 그거는 뭐. 이렇게 해가지고 하루 볼 때는 이 정도 해야 얘가 얼굴이 보이더라고요. 원씨가 오셨고. 사실 하루를 너무 가까이서 보고 싶었어요. 아, 안 되겠다. 아, 안경 맞추자. 그래가지고 안경 맞췄죠. 그렇게 맞췄어요. 난 다 초점 하나 맞췄는데 저 네. 세 개를 다 맞췄어요. 3개 맞췄습니다. 으쌰. 아, 귀여워. 아빠 절대 힘들어서 내려오는 거 아니야? 잠깐 하루 얼굴 가까이서 보려고. 얼마나 예뻐. 진짜 보고만 있어도. 아이고. 아, 도동. 아빠 웃음 닦자. 귀여워. 유식 먹자. 자. 저거 봐. 야. 어머. 실수했다. 어머. 야, 나 실수했다. 왜? 큰일 났다. 야, 목에 받치는 거. 그렇지, 이거 해줘야죠. 야, 큰일 났다. 옷 다 버렸다. 목에 받치는 게 어디 갔지? 저 또 찾아야 돼. 아, 다 똑같아. 아, 안 되겠다. 멀리 있는 게 안 보여. 씨. 아이고. 단거리 안경. 이거 왜 단거리란다. 아이고. 단거리가. 씨. 근거리라. 아, 원거리 아, 저쪽으로 안경이 바꿔야겠다, 아니었기 아빠. 때문에. 야, 저게 더 힘들겠다. 목에 끼는 게, 저기 있구나. 아이씨. 아니, 한편으로 안쓰러우면서도 웃기면서 이게 뭐야? 하루. 자, 하루. 잘 먹니? 아빠 얼굴 또 보고. 어머. 쟤는 눈을 엄청 잘 맞춰. 그러니까 아빠 얼굴, 먹으면서도 아빠 얼굴 보고 싶어가지고 막. 맛. 맛있어. 먹는 비결은 아이고, 잘 먹어요. 잘 먹어요. 너무 잘 먹어, 너무 맛있어. 지금까지 단 한 번도 분유나 네. 이유식을 개어낸 적이 없어요. 어머. 너무 이뻐. 전부 소화시켰습니다. 너무 이뻐. 이거 먹방 그 우리 정우를 정우. 위협하는 또 새로운 인물인데. 야. 졸려. 아, 지금 졸립네. 아. 저 머리는 저게 졸리면 하는 행동이에요. 머리를 양쪽 머리를 잡아요. 졸리면 두 손으로 머리를 잡아. 지침 신호가 있네. 뭐 졸려. 졸려. 아이고, 순해라. 좀만 자자. 하루가 잠이 좀 짧아요. 예. 다른 친구들은 뭐 이렇게 1시간, 2시간. 저희 하루는 10분. 많이 자야 20분 자고 딱 깨요. 그러니까 짧은 잠을 한 4번, 5번 자는 것 같아요. 잠투정이 있을 때
애 태어나면서부터 했던 거라 아이도 그게 좀 안정감이 있나 봐요. 저도 저렇게 제가. 아, 정말요? 네. 애기 좋아해요. 아, 어디에 계세요? 이게 뭐야? 삼신 할머니 저 자장가. 도와주세요. 뱃속에서부터 제가 고해를 좀 불러줬거든요. 아, 제가 정말. 제일 좋아하는 노래라. 노래방에서 남자들이 절대 불러서는 안 되는 되는 곡이거든요. 예. 뻔뻔 노래. 그래서, 있잖아요. 네, 그래서 아이한테 불러주고 있습니다. 어디에 계세요? 삼신 할머니. 도와주세요. 아니, 저걸 뱃속에 있을 때부터. 어느 하루만은 우리 하루 하나만 채워주소. 말이 되는데. 말 돼요, 말 돼. 아니, 빨리 자라. 코해. 고해가 아니라 코해. 와, 대박. 아, 코해네. 코해가 아니고 코해야. 코해, 코하자. 여러 가지 노래를 불러줘 봤어요. 근데 고해에 잠이 들더라고. 그래서 제발 우리 하루만. 해가 잔다고? 진짜로. 아, 진짜로 지금 인정해, 합법했어요. 고해. 야, 시원하다. 그냥 아빠의 저 중저음의 음성이 좋아서 그런가 봐. 오, 자? 진짜 잘. 이게 웬일이냐. 신기하다, 이 노래. 우리 하루. 어여여여여여여. 아, 어떻게 저 손 봐봐. 아이고. 저 입 벌리고 자는 것도 너무. 어떻게 너무 귀여워. 아, 쪽쪽이도 안 물고 자네요. 아우, 귀여워. 어떻게 할 거야? 아, 이거 방송 나가면 사람들 이거 캡처하겠다. 너무 이뻐서. 됐다, 이제 됐다. 저게 이렇게 짧게 와서 그렇지. 저게 한 30분에서 1시간 걸리잖아요. 진짜 짧은 거리인데. 넣고 해야 되는데. 여러 번 각도 재고. 예. 진짜 큰일이거든요. 원테이크로 가야 돼, 원테이크. 자연스럽게 그렇지. 같이 해야지. 같이. 내 몸하고 같이, 그렇지. 맞아요. 좋았어. 됐어, 됐어. 팔 빼는 게 남았거든요. 저거 진짜. 살짝 돌리면서. 다 왔어, 지금 다 왔어. 팔. 자, 제발. 흔들지 마. 내 팔이 없다 생각하고 빼야 돼요. 안 돼, 안 돼. 바로 엎드리셔야 되는데, 그죠? 쑥 빼야 돼, 쑥. 천천히 빼면 오히려 더. 이게 투닥거리면서. 눈뜨. 기지개 켜면 안 돼. 눈뜨. 아, 실패. 일어났어? 알았어. 자, 이렇게 하루가 다시 시작됐습니다. 이렇게 하루가 다시 시작됐어요. 다시 시작됐어요. 자리에서 일어나서 제일 먼저 일을 항상 팔 뺄 때가 제일 힘들다.